މިފަހަރު އެންމެ ފަހު ދަރިވަރަށް މި ގޮވާލަނީ ޖަމާލުއްދީން ސްކޫލްގެ ސާރާ ބިންތް ޞަބާޙް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ސާރާ ބިންތް ޞަބާޙް. އަޅުގަނޑު ކިޔަވަނީ ޖަމާލުއްދީން ސްކޫލްގެ ގްރޭޑް 10ގަ. ގްރޭޑް 7އަކުއްސުރެ ވާހަކަދެއްކުމުގެ ގައުމީ މުބާރާތުގަޔާ މަޒުމޫނު ލިޔުމުގެ ގައުމީ މުބާރާތުގަ އަޅުގަނޑު ބައިވެރިވަން. އެންމެ ފަހުން ބޭއްވުނު ވާހަކަދެއްކުމުގެ ގައުމީ މުބާރާތުން އަޅުގަނޑަށް ލިބުނު ތިންވަނަ. ދެން އޭގެ ކުރީ އަހަރު ބޭއްވުނު މަޒުމޫނު ލިޔުމުގެ ގައުމީ މުބާރާތުން ގަދަ 10އަކަށް އަޅުގަނޑު އެރި. ގައުމުގެ އަޑު މި ޕްރޮގްރާމަށް ހޮވުނު ހިސާބުން އަޅުގަނޑު މި ޕްރޮގްރާމަށް ތައްޔާރުވުމަށްޓަކާ އެކި ފޮތްފޮތް ކިޔާ، ވަކިން ހާއްސަކޮށް ދިވެހިބަހުގެ އެކަޑަމީން ނެރެފައިވާ ތާރީހު ފޮތްތައް ކިޔާ، ބޮޑުތަކުރުފާނުގެ ވާހަކަ ރަނގަޅަށް ދެނެގަތިން. ޕްރެކްޓިސް ކުރުމަށް ކޮންމެ ދުވަހަކު ލޯގަނޑު ކުރިމަތީ ހުރެ ވާހަކަ ދައްކާ، އެންމެ ގިނައިން ޕްރެކްޓިސް ކުރެވުނީ ރޭގަނޑު. އެއީ ސްކޫލްގެ އެކްސްޓްރާ ކްލާސް ނިންމާލާފަ، ރެކޯޑިން އޮތް ދުވަހު އަޅުގަނޑު ނޭވާ ނުލާ، އެހެން ބުނެވޭނެ އެހާ ގިނައިން ވެސް ޕްރެކްޓިސް ކުރެވުނޭ، އެހާ ގިނައިން ވެސް ވާހަކަ ދެއްކެވުނޭ. ސާރާ ބިންތު ޞަބާޙް މީ މިއަދު ގައުމުގެ އަޑު އިއްވާދޭ އެންމެ ފަހު ބައިވެރިޔާ. ސާރާއަށް ގުރުއަތުން ދިމާވެފަ މިއޮތީ ކަޅުއޮށްފުންމީގެ ޚާއްޞަކަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ތައުރީފް ފާސަނާ ތަކުރާރު ކުރަމުން ޙަޒްރަތަށް. ދަންނަވަމެ ޞަލަވާތް ސަލާމާ ފަށްފުށުން ކައު ސާހިބަށް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޒިރީން، އަދި ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެއީ 51 ފޫޓު 6 އިންޗީގެ ކަނޑުމަތީ ދޯންޏެއް. އެއީ ޕޯޗުގީޒުން ރާއްޖޭގެ އުތުރުގެ އަތޮޅުތަކުގެ ވެރިޔަކަށް ހަމަޖެއްސެވި ވިޔަޒޯރުގެ ނިމުމާ ބައްދަލުކުރި އޮޑި. އެއީ މި ގައުމާއި ދީނާ މި ރާއްޖޭގެ ދިފާޢުގަ ކުރެއްވުނު މަތިވެރި ޖިހާދުގެ އެހީތެރިޔާ. އާދެ، އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ ކަޅުއޮށްފުންމި. މި ވަގުތުކޮޅު އަޅުގަނޑު ބަލާލާނީ ކަޅުއޮށްފުންމީގެ ހާއްސަކަމަށް. އެ އޮޑި ހާއްސަވީ ސަބަބުތަކަށް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ކަޅުއޮށްފުންމިއަކީ މުޙައްމަދު ތަކުރުފާނު އިސްވެ ހުންނަވާ، ޕޯޗުގީޒުންނާ ދެކޮޅަށް ކުރެއްވި މަތިވެރި ޖިހާދުގަ އެ ތަކުރުފާނު ބޭނުންކުރެއްވި އޮޑިކޮޅު. މި އޮޑިކޮޅު ހާއްސަވާ އެއް ސަބަބަކީ، އެއީ އޮޑިފަހަރު ބަންނަ އާންމު މަޤްޞަދުތަކާ ޚިލާފަށް ބެންނެވުނު އޮޑިއަކަށް ވީތީ. އެއީ ގައުމީ ޖިހާދެއް ކުރެއްވުމަށް އަޒުމް ކަނޑައަޅުއްވާ ބެންނެވި އޮޑިއެއް. އެންމެ މުނާސަބް ވަގުތު ބައްލަވާ، އެންމެ ފަހިވާނެ ގޮތް ހޯއްދަވާ، އެންމެ މާތް އެންމެ މަތިވެރި މަޤްޞަދުގަ ބެންނެވި އޮޑިއެއް. ދަންނަވަންތޯ، މި އޮޑި ބެންނެވީ ރާއްޖެ އަޅުވެތިކޮށްގެން ތިބި ޕޯޗުގީޒުންގެ އެހީތެރިކަމާއި ރުހުން ވެސް ހޯއްދަވައިގެން. ވިޔަޒޯރުގެ އިތުރުން މާލޭގަ ހުންނެވި ޕޯޗުގީޒުންގެ ރަދުން، އާދެ، އަނދިރި އަނދިރިންނަށް ދަންނަވާ އެ ރަދުންގެ ވެސް ހުއްދަ ހޯއްދަވައިގެން. އޮޑިއެއް ހާއްސަވާނެ މިހާވަރަކަށް ނޫންތޯ؟ ކޮން އޮޑިއެއްތޯ އަޅުވެތި ކޮށްގެން ތިބި ޕޯޗުގީޒުންގެ އެހީތެރިކަމާ މަދަދާ އެކު ބެންނެވި؟ ކޮން އޮޑިއެއްތޯ އެމީހުންގެ އެހީތެރިކަމާ އެކު ބެންނެވުމަށް ފަހު، އެމީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރައްވާ ދެން އެމީހުން ބަލިކުރެއްވި؟ އާދެ، އެ އޮޑިއަކީ ކަޅުއޮށްފުންމި. އެހެންވީމާ، ކަޅުއޮށްފުންމި އެބަ ހާއްސަވޭ. އާދެ، ކަޅުއޮށްފުންމީގެ ހާއްސަކަން އަޅުގަނޑުމެންނަށް އެނގޭ އަނެއް ސަބަބަކީ އެ ދޯނި ބަން ގޮތް. ކޮން ގޮތަކަށްތޯ މި ދޯނި ބެންނެވީ؟ އާދެ، މި ދޯނި ބެންނެވީ މާލޭން އުތުރު ހަތަރު އަތޮޅު ޝާމިލްވާނެހެން ރުއްލަކުޑިއާ ކުރެއްޖާ އެފަދަ ތަކެތި ހޯއްދަވައިގެން. ރާއްޖޭގެ އެކި ރަށްރަށުން 40 ވަޑިން ބޭނުންކުރައްވައިގެން. ބުނެވޭ ގޮތުގަ ކަޅުއޮށްފުންމި ބެންނެވީ އާންމުކޮށް ދިވެހިން ދޯނިފަހަރު ބަންނަ ގޮތާ ތަފާތުކޮށް. އޭރުގެ ދިވެހިން އާންމުކޮށް ދޯނި ބަންނަ ގޮތަކީ، ލަކުޑި މެދުން ފަޅާލާއިރު، އޭގެ އާރު ނުލާ ފަރާތް ނުވަތަ މަދު ފަރާތް ދޯނީގެ ބޭރަށްވާ ގޮތަށް ދޯނި ބަނުން. އެހެންނަމަވެސް، ކަޅުއޮށްފުންމި ބެންނެވީ ލަކުޑީގެ އާރު ލާ ފަރާތް ދޯނީގެ ބޭރަށްވާ ގޮތަށް. ކޮން ބޭނުމެއްގަތޯ؟ އޭގެ ދުވެލި އަވަސްކުރުން. އޮމާންކަމާއެކު ދޯނި ފެނުގަ ހިފާ މިންވަރު ކުޑަކޮށް، ފްރިކްޝަން ދަށްކޮށް، އޭގެ ދުވެއްޔަށް ހަލުވިކަން ގެނައުން. ބުނެވޭ ގޮތުގަ ކަޅުއޮށްފުންމިއަކީ އެދުވަސްވަރު ކަނޑުމައްޗަށް ނުކުމެ އުޅުނު ދިވެހިންގެ ދުވެލި އެންމެ ބާރު އޮޑި. އެހެންކަމުން މިއީވެސް މި ގައުމީ އޮޑީގެ، އާދެ، ކަޅުއޮށްފުންމީގެ ހާއްސަ ސިފައެއް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ކަޅުއޮށްފުންމި އެންމެ ހާއްސަވަނީ 17 އަހަރުގެ އަޅުވެތިކަމުން މިނިވަންކަން ހޯދާދެއްވުމަށްޓަކާ ކުރެއްވުނު މަތިވެރި ޖިހާދުގެ ފަތަހައިގެ މައިދާނަކަށް އެ އޮޑި ވީތީ. އެއީ ނަޞްރުގެ އޮޑިކޮޅެއް. ކަނޑުގެ ބާޒާ ދެކޮޅަށް ނުކުތް ނަޞްރުގެ ބާޒެއް. ދިންހާ އަތްވެއްގަ، ވެހުނުހާ ވާރޭގަ، ޖެހުނުހާ ވައެއްގަ، ދިވެހިންގެ ޖިހާދީންގެ ލަޝްކަރު އެންމެ ގިނަ ވަގުތު ހޭދަކުރެއްވީ މި އޮޑިކޮޅުގަ. ކިހާ ވަގުތެއްތޯ؟ މި ދަންނަވަނީ އެއްދުވަސް ދެދުވަހުގެ ވާހަކައެއް ނޫން. އެއްމަސް ދެމަހުގެ ވާހަކައެއް ނޫން. އެއް އަހަރު ދެ އަހަރުގެ ވާހަކައެއް ވެސް ނޫން. މި ދަންނަވަނީ 96 މަހަށް ދިގު ދެމިގެން ދިޔަ ހަނގުރާމައެއްގެ ވާހަކަ. 2920 ދުވަސް ކަނޑުމަތީ އުޅުއްވަން ޖެހިވަޑައިގަތް ވާހަކަ. ވިސްނަވާ، އަޅުގަނޑުމެން މިއުޅެނީ އެންމެ ދެތިން ގަޑިއިރު ހިޔަލާ ފިނީގެ ލޯންޗެއްގަ ކަނޑުމަތީގަ ހޭދަކޮށް ނުލެވިގެން. ދަންނަވަންތޯ، މި މަތިވެރި ގައުމީ ގުރުބާނީ އެންމެ ގާތުން ދުށް އޮޑިއަކީ ކަޅުއޮށްފުންމި. އެއީ ގައުމީ މަޝްވަރާތަކާ ސައްލާތައް އެންމެ ގާތުން އެހި ކަންފަތް. ޒުވާން ޖޯޝާ އާއިލީ ލޯބި އެ އޮޑިއަކުން ގައުމީ ސަފަށް ބަންޑުން ކޮށްލި ލޮބުވެތި އުނގު. ދިވެހިރާއްޖޭގެ ތާރީހުގަ ކުރެއްވި ގެރިއްލާ ހަނގުރާމައިގަ ރޭގަނޑު ރަށްރަށަށް އަރުއްވާ، ދުޝްމަނުންނަށް ހަމަލާ ދެއްވާ، ރައްޔިތުންނަށް ނަޞްރު ދެއްވި ބަޠަލުންގެ އައްޑަނަ. ޙުއްބުލް ވަޠަންގެ ސިފަތަކުން އަދު ހިތް ފުރާނަމޭ، ލައްބައިކައޭ ޖަވާބުދީ ގުރުބާން ވެދާނެ ކަމަށް ވިދާޅުވެ، ވެވަޑައިގެން މަތިވެރި ގުރުބާނީގެ ރަމްޒަކަށް އާދެ ހެއްކަކަށް ފުދޭ ތަރިކަ. މިއިން ކޮންމެ ކަމަކުން ވެސް ކަޅުއޮށްފުންމި ދިވެހިންނަށް މުހިއްމުވޭ. ކަޅުއޮށްފުންމި އަޅުގަނޑުމެންނަށް ހާއްސަވޭ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ކަޅުއޮށްފުންމިއަކީ ދިވެހިރާއްޖޭގެ އޮޑިފަހަރުތަކުން އެންމެ ހާއްސަ އޮޑި. އެ އޮޑި ބަން މަޤްޞަދު ވަރަށް މާތް. އެ އޮޑި ބަން ގޮތް ފިސާރި މޮޅު. އެ އޮޑީގެ ދުވެލި އެހާމެ ބާރު. އެ އޮޑީގެ ފަތަހަޔަކީ ދެވަނައެއް ނެތް ފަތަހައެއް. އެ އޮޑި ފަނާވެ ހަލާކުވި ނަމަވެސް، އޭގެ ވަކަރުތަކުން ވަނީ ކޮޅުފުށީގަ މިސްކިތެއް ބިނާކުރެވިފަ. އެހެންކަމުން ދަންޑެހެލު ވިދާޅުވެފައިވާ ފަދައިން ނިންމާލަމުން އަޅުގަނޑު ވެސް ދަންނަވާނީ، އެ އޮޑިއަކީ ދުނިޔެއާ އާޚިރަތުގެ ވެސް އޮޑިއެކޭ. އެ އޮޑީގެ ގައުމީ ބަޠަލުންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް ވާހަކަތައް ދައްކާލެވިއްޖެ ދޯ؟ ކިތައް ވާހަކަ ތިޔަ ދެއްކީ ކަޅުއޮށްފުންމިއާ ބެހޭގޮތުން؟ ތިން ވާހަކަ. ތިން ވާހަކަ. ތިން ވާހަކަ މި އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް ވަރަށް ޝައުގުވެރިކޮށް، އަދި ހަމަ ގައުމުގެ އަޑުގެ ގޮތުގަ ކަޅުއޮށްފުންމީގެ ވާހަކަ ތިގޮތަށް ގެނެސްދިން ފުރަތަމަ ދަރިވަރަށް ވާނީ ސާރާ. މިސްއަށް މިއިންނަނީ ވަރަށް ކަނުލާ އަޑުއަހަން. މިއޭ ވަކި ބުނާނެ ތަންކޮޅެއް ނުވެސް ދޭ. ވަރަށް ޝައުގުވެރި، ވަރަށް ރީތި، ވަރަށް ހަގީގީ ތާރީޚީ ވާހަކަތަކެއް. މިފަދަ ގައުމީ ދުވަހެއްގަ އަޑު އިވެންވާނީ މިކަހަލަ އަޑުތަކެއް. އެހެންވީމަ ސާރާ ހަމަ ގައުމުގެ އަޑު ވަރަށް ރަނގަޅަށް އިއްވަދީފި އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހުރިހާ ކުދިންގެ ވާހަކަ ގާތްގަނޑަކަށް މިހާރު މި ނިމުނީ. ނިމުނުއިރު ހަމައެކަނި ސާރާއެއް ނޫން. އޭގެ ހުރިހާ ކުދިންނަކީ ވެސް ހަގީގަތުގަ ގައުމުގެ އަޑު ވަރަށް ރީތިކޮށް އިއްވައިދިން ދަރިވަރުން. އެހެންވީމަ ހުރިހާ ކުދިންގެ ވާހަކައިން ފާހަގަކުރާނެ އެއް ނުކުތާއަކީ، ތިކުދިން އަސްލު ވަރަށް ބޮޑަށް ތައްޔާރު ވެގެން، މިކަމާ ވަރަށް ގަޔާ ވެގެން މިކަން ކޮށްފަ ހުރިކަން ފާހަގަ ކުރަން. އެހެންނަމަވެސް، ރަނގަޅުކޮށްލަން ހުރިހާ ކުދިން ކިބައިން އެދޭ އެންމެ މުހިއްމު އެއްކަމަކީ، ދަރަޖަ މައްސަލަތައް ހައްލުކުރުމާ ހިނގާށޭ. އޭރުން ވަރަށް މޮޅަށް، ވަރަށް ފުރިހަމަ ތިކުދިންނަށް ވާހަކަ ދެއްކިދާނެ. އިރާދަކުރެއްވިއްޔާ ތިކުދިން ވާނީ ހަމަ މުސްތަޤްބަލުގެ، މިއަދުގެސް ގައުމުގެ އަޑު، މާދަމާވެސް އެ އަޑު އިއްވަން ތިބޭނެ ދަރިވަރުންނަށް ކުދިން.